실제로 대중 앞에 처음으로 모습을 드러냈을 때도 그랬습니다. 당시 진홍색 망토인 무제타에 금실로 수도 군대를 걸쳤고 금색 십자가 목걸이와 거부의 반지도 찼습니다. 이런 전통 복장을 모두 거부했던 프란치스 또한 달랐습니다. 하지만 전통복 안고 교황 선출직으로 대중 앞에 처음으로 모습을 드러냈을 때도 그랬습니다. 당시 진홍색 망토인 무제타에 금실로 수도 군대를 걸쳤고 금색 십자가 목걸이와 거부의 반지도 찼습니다. 이런 전통 복장을 모두 거부했던 프란치스 또한 달랐습니다.